హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చల్లా కృష్ణారావు అనే ఒక రైతుతోటి మనం ముచ్చటించబోతున్నాం. ఆయన పేరులో అయితే చల్లదనం ఉంది, కానీ వేసిన పంట మాత్రం చాలా మంట ఉంది. సో ఆ పంట మంటే మిర్చి పంట. సో ఇప్పుడు ఆయనతోటి మనం ముచ్చటిద్దాం. ఇప్పుడు మిర్చి సాగు కాలం ఎంత, ఎప్పుడు సాగు చేశారు, ఏ నెలలో సాగు చేశారు మీరు? జనవరిలో చేశారు. జనవరి అంటే అది అనుకూలమైన సమయమా ఎలా? అప్పుడు వెనక సిక్కేసాము ఈ సంవత్సరం. చిత్తకార్తెలో వేయాల, చిత్తకార్తె మామూలుగా. అప్పుడు కాకుండా మళ్ళీ తర్వాత మాకు ఓకే కుదరక తర్వాత. ఓకే ఓకే. సో ఈ మిర్చి పంట రకం ఏంటి? ఇది తేజ రకం. మీరు ఎన్ని ఎకరాలు సాగు చేస్తున్నారు ఇక్కడ? 2.5 ఎకరా. 2.5 ఎకరా. కనిపించేది అంతా ఇదంతా బోరు మీదేనా పొలం? అదే. ఓకే ఓకే. సో దీనికి నీటి వస్తే అది ఎలా చేస్తున్నారు? బోరు ఆధారమే. ఎకరానికి ఎన్ని మొక్కలు పడతాయి? ఎకరానికి 8,000 మొక్కలు. 8,000 మొక్కలు. మీరు నారు అదంతా ఎక్కడ సేకరించారు? మీరే సొంతంగా పోసుకున్నారా లేకపోతే? కొనుక్కొచ్చాను. ఎంత పడింది మీకు మొక్క? లెక్కన పడిందా లేకపోతే? ₹2. ₹2 మొక్క. ఓకే. సో ఈ యొక్క పంట వేసినప్పటి నుంచి ఏమైనా ఇబ్బందులు వచ్చాయా? అంటే ఏమైనా వాతావరణ పరిస్థితులు కానీ లేకపోతే ఏమైనా? మాకు ఇబ్బందులు ఏం లేవు, కానీ తలనట్టు ఈ తెగుళ్ళు వచ్చాయి. ముడత. ఓకే ఓకే. ముడత అంటే ఇప్పుడు మనకు కనిపిస్తుంది ఇదేనా? ఇదే ముడత. ఇప్పుడు ఈ చెట్టుకు లేదు కదా ఇక్కడ? అది లేదు. అది లేకపోతేనే కదా కాయ బాగుంది. దీని కాయ కూడా క్వాలిటీ కూడా తగ్గింది, సైజ్ కూడా తగ్గింది. మనకి ముడత ఏదైతే ఉంటుందో అది సైజ్ తగ్గిద్ది, క్వాలిటీ కూడా తగ్గిద్ది. క్వాలిటీ తగ్గుద్ది, అన్ని తగ్గిపోయాయి. దానివల్ల మీకు దిగుబడి కూడా తగ్గిపోయింది. చాలా తగ్గుద్ది. ఇప్పుడు ఎకరానికి ఎన్ని క్వింటాలు అవుతాయి బాగా? కానీ మనం వాతావరణం అనుకూలించి బాగా వాతావరణం అనుకూలిస్తే 40 క్వింటాలు ఈజీ, తెగులు లేకుండా ఉంటే 40 క్వింటాల్ దాకా అవుతాయి. ఓకే. మీకు ఎకరానికి ఖర్చు ఎంత అవుతుంది? ఎకరానికి ₹1,00,000 ఈజీగా. ₹1,00,000. ఏది నారు మొదలుకొని నాట్లు వేయటం, ఆ తర్వాత అంతా కోత అయితేనే ఏదైతే ₹1,00,000 అవుతుంది. సో కూలీలు మొత్తం కలుపుకొని అన్ని. పంటకాలం 6 నెలలు ఉంటుంది. అంటే నీళ్ళు తడిని వాతావరణాన్ని బట్టి. ఓకే. ఒకవేళ వాతావరణం బాగుంటే ఇంకా 7వ నెల కూడా వస్తుంది. ఇంకో నెల ఎక్కువగా వస్తాయి. దానివల్ల అప్పుడు మనకి వచ్చే దిగుబడి కూడా పెరుగుద్ది. అంటే ఈ తెగుళ్ళు లేకపోతే పెరుగుద్ది. తెగుళ్ళు ఉంటే ఏం పెరుగుద్ది? తెగుళ్ళు ఉంటే కష్టం. అంతేగా. తెగుళ్ళు నివారణకి ఏం వాడుతున్నారు మీరు? రకరకాలు వాళ్ళు ఇచ్చే మందులన్నీ వాడావు. ఓకే. ఏ వాడినా కూడా ఈ పని చేయట్లేదు ఈ సంవత్సరం. వాతావరణం భారం ఎక్కువ అవుతాయిగా మీకు, వాతావరణం అనుకూలించినప్పుడు. అందువల్ల ₹1,00,000 అవుతుంది. ₹1,00,000. లేదంటే ఒకవేళ పురుగు ఇవి ముడత ఇలాంటి సమస్య లేకపోతే మీకు ఖర్చు తగ్గింది. పెడితే తక్కువ దీనికి, ఇది ఎక్కువ. తెగుళ్ళే ఎక్కువ. పురుగు అంటే 2 నెలల లోపే పురుగు. ఓకే. తర్వాత పెద్ద అనిపిది పురుగు కూడా. ఓకే. మొట్టమొదట నాటిన తర్వాత 2 నెలలు పురుగు లోపల వచ్చేది. పురుగు ఏదైనా పట్టింది, ఆ తర్వాత రాదు. మామూలు ముందు ఆడుతాం అనుకో, వాడినా కానీ పోయినాగా. ప్రధాన సమస్య వచ్చేసి తెగుళ్ళే. దీనికి తెగులు తలనట్టు, ఇది ముడత. ఇంకోటి ఏంటంటే మీకు టైంలో వర్షాలు పడితే ఇంకొంచెం మీకు దిగుబడి ఎక్కువ. ఇంకోటి మీకు ఈ శ్రమ కూడా కొంచెం తగ్గిద్దిగా, న్యాచురల్గా వర్షం రావటం వల్ల. వర్షం వస్తే బాగానే ఉంటుంది. ఓకే. మొత్తానికి ఇప్పుడు 2 ఎకరాల్లో పంట మీరు వేయటం జరిగింది. ఇప్పుడు ఎన్ని కోతలు కోసారు ఇప్పటి వరకు? తొలి కోత అనేది. ఇంకా ఎన్ని నెలలు పట్టవచ్చు ఇంకా పూర్తి స్థాయిలో? ఇంకా అది 3 నెలలు పట్టు. 3 నెలలు. ఈ 3 నెలల పాటు కూడా ఇంకా ఏమైనా దీనికి ఏమన్నా సంబంధించి తెగులకి ఇంకేమైనా కొడతారా లేకపోతే ఇంక వదిలేస్తే? కొట్టకపోతే మళ్ళీ వదిలేస్తే ఎట్ట వస్తుంది, పైరు పెరగదుగా. నీరు ఎన్ని రోజులు పెడుతుంటారు? నీరు ఈ పరవడగాలి పెడితే రోజు మార్చి పెడతాను. మొట్టమొదటి నుంచి అంటే నాటినప్పటి నుంచి ఎన్ని రోజులకు నీళ్లు పెట్టేవాళ్ళు? నాటినప్పటి నుంచి నెలకు తొలిలో పెట్టేది. తర్వాత మళ్ళీ 1 నెల తర్వాత మళ్ళీ కంటిన్యూషన్గా 10 రోజులు 15 రోజులు ఇట్లా. ఇప్పుడేమో వారానికి అవుతాడు. అంటే ఎండాకాలం కాబట్టి ఇప్పుడు ఎక్కువ నీటి లోపల భూమి తడి ఆరిపోతుంటుంది కదా హ్యాండ్ల వల్ల. ఓకే. పూర్తి రేగడి అయితే పర్లేదు, కానీ ఇసుకర కలిసినప్పుడు ఇది అంటే రేగడి కిందే తీసుకోవచ్చు దీన్ని. రేగడిలోనే మిక్స్డ్. పూర్తి స్థాయిలో రేగడి నెలలో అయితే కొంచెం మీకు నీటి అవసరం కూడా తగ్గిద్ది కదా, కొంచెం ఈజీగా తగ్గుద్ది. ఓకే. ఈ యొక్క భూమి రేగడి నెల
దేనికి అనుకూలం ఏ పంటలకి? ఇప్పుడు ప్రస్తుతం మీరు మిర్చి వేసారు, ఇంకేమైనా పొగాకు అన్ని పంటలు పండుతాయి కానీ ఒక శనగ పనికిరాదు. దగ్గరలో యూకలిప్టస్ కూడా వేసినట్టున్నారు. అవి కూడా పెరుగుతాయి. ఒక శనగ మటుకు అనవసరం పండుగ. శనగ అనేది పండుగ. పొగాకు కూడా అవుతుంది బాగానే. పొగాకు బాగా ఇంతకుముందు పండించేవాళ్ళ మీరు పొగాకు కూడా? పొగాకు దీంట్లో ఎక్కువ పొగాకే పండించింది. పొగాకేనే. ఓకే. ఈ సంవత్సరం ఎంత దిగుబడి వచ్చింది అనుకుంటున్నారు? అంటే తెగుళ్ళు ఇవన్నీ ఉన్నాయి, వీటిని కొంతవరకు మీరు జాగ్రత్త చేసుకున్నారు. 15 క్వింటాలు ఏమన్నా వస్తాయి అనుకో. బాగా అయితే 40. దాదాపుగా మనకి చాలా తేడా కనిపిస్తుంది కదా. ఆల్మోస్ట్ ఒక 25 క్వింటాలు మనకి. 25 కాదు, మనకి 15 అవుతున్నాయి అంటే దాదాపుగా మనకి తక్కువ. ఈ సంవత్సరం అంతా 10 చెట్లకు ఒక చెట్టు బాగుంది. అది తేడా. 10 చెట్లకు ఒక చెట్టు. ఎకరానికి 8,000 చెట్లు. 8,000 మొత్తం 16,000 చెట్లు 2 ఎకరాలకి వేయటం జరిగింది. సో ఇంకా మీరు ఇప్పుడు వీటిని కోసిన తర్వాత కళ్ళాల్లో ఆరబోసుకుంటారా? కళ్ళాల్లో ఆరబోసుకొని మళ్ళీ ఎన్ని రోజులు ఉంటారు అక్కడ? 9 రోజులు 10 రోజులు. ఇప్పుడు అక్కడికి వెళ్ళి చూద్దాం మనం. తోటలో కృష్ణారావు గారు మనకి పంట వేసినప్పటి నుంచి కాయ వచ్చే వరకు ఆ దశ వరకు మనకు చెప్పారు. ఇప్పుడు కాయ కోసిన తర్వాత ఏం చేస్తారో ఎవరేస్తారు చెప్పండి కృష్ణారావు గారు. కోసిన కళానికి పోసి ఫలితంగా ఆరబెట్టుకొని, ఓకే, ఎక్కువగా మందం పోస్తేమో తెల్లగాయ వస్తుంది, పోస్తే మామూలుగా వస్తుంది. అంటే ఎక్కువ రోజులు ఎండబెడితే ఏమైనా ఇబ్బంది అయిద్దా? కలర్ ఏమన్నా మారుతాయి? కలర్ మారిపోతాయి ఆటోమేటిక్. దానివల్ల మనకు కొన్ని రాళ్ళు తొక్కేటప్పుడు ఓకే ఎక్కువ నలిగిపోతాయి మొత్తం. అంటే పొడి లాగా అయిపోద్ది. పొడిలాగా అయిపోతుంది. ఈ కళ్ళం ఎండపోసుకున్న తర్వాత ఇప్పుడు అక్కడ ఒక మామూలుగా కొవ్వు పోసుకొని అన్ని మంచుకి మీద గోతాలకి ఎత్తుకున్నాం. ఇప్పుడు అక్కడికి వెళ్ళి మనం చూద్దాం ఏంటండి. ఓకే. హాయ్ ఫ్రెండ్స్, జై హో జనతా ఛానల్లో ఈరోజు మనం మిర్చి లాంటి కుర్రాడు, అంటే వయసులో పెద్దోడే కానీ కుర్రాడులా ఉన్నాడు. మనసు అదే అని కూడా కుర్రాడులాగే ఉన్నాడు చెప్పాలంటే. సో ఇప్పుడు ఆయన పేరులో చల్లదనం ఉంది, కానీ వేసిన పంట మాత్రం బాగా మంట. ఆ పంటే మిర్చి. సో ఈ మిర్చి చూడటానికి ఎర్రగా ఉంటుంది, కానీ కావాల్సినంత మంట. సో ఇప్పుడు మనం రైతు కృష్ణారావు గారితో ఈరోజు దీని గురించి తెలుసుకుందాం. సో ఈ మిర్చి పంట కోసిన తర్వాత ఎన్ని రోజులు ఎండబెడతారు? వారం రోజులు. అంటే కంప్లీట్గా ఎండలోనే ఆరబోస్తారు. 9వ రోజు ఇది. ఈరోజు 9వ రోజు. ఓకే. ఈ 9 రోజుల తర్వాత ఇలా గోతాలకు వేసుకుంటారు. గోతాలకు వేసుకొని ఆ తర్వాత మీరు డైరెక్ట్గా అమ్మే వాళ్ళకి బయ్యర్లకి ఇలాగే అమ్ముతారా? డైరెక్ట్గా. ఎన్ని కేజీలు పడతాయి దీంట్లో? 40 నుంచి 45. 45 కేజీలు. ఓకే ఓకే. సో ఇది తొక్కేటప్పుడు మంట ఉండదా? మంట లేకుండా ఇంకుంటుందా? ఊళ్ళంతా మంటేనా? ఓకే ఓకే. ఊళ్ళంతా మంట పుట్టుదయ్యా, కానీ చేసే పని కదా, చెయ్యాలిగా. ఓకే ఓకే. ఇంటికాడ ఉంటే కుదురుద్దా? సాయంత్రం కూడా మంటే. మళ్ళీ సాయంత్రం మంట. సన్నీళ్ళు పోసుకుంటే చల్లగా ఉంటది కదా? పోసుకుని మంటేలే. అంటే ఒక రోజంతా ఇబ్బంది ఉంటది, కొద్దిగా కారు ఉంటది. ఓకే ఓకే. మొత్తం మీద కోసిన మిరపకాయలను వారం రోజులు ఎండబెట్టి ఆ తర్వాత ఇలా తొక్కి బోరెల్లో వేసుకొని డైరెక్ట్ మార్కెట్కి అమ్మేస్తారు. ఓకే ఓకే. సో మనకి ఇప్పుడు కృష్ణారావు గారు ఈ మిరపకాయలని ఎండబెట్టుకున్న తర్వాత ఆ తర్వాత ప్యాకింగ్ వరకు ఎలా చేయాలి ఏంటనేది మనకి ఇప్పటివరకు తెలియజేశారు. ఇంకా మరికొన్ని పంచుకుందాం మనం. చూశారు కదా ఆల్రెడీ ఇక్కడ బోరెల్లో మనకి ఇప్పటివరకు వీళ్ళు చేసినవన్నీ కూడా తొక్కినవన్నీ కూడా మనకు కనిపిస్తున్నాయి ఇక్కడ. అది ఓకే ఫ్రెండ్స్, మళ్ళీ ఇంకొక టాపిక్తో మీ ముందుకు వస్తా.